다 보자 다 함께 노래를 들으려면 우리 기사 다 함께 만나가 되어서 새로운 나라를 만들자 이렇게까지 무능할 줄 몰랐어 이렇게까지 뻔뻔할 줄 몰랐어 지금이라도 바로 잡아야만 해 우리나라가 막아지 전에 우리 기사 다 함께 만나가 되어서 새로운 나라를 만들자 한성으로 윤석열 정부를 살려버립시다 포트고 남성으로 정권을 심판합시다 더 뜨거운 남성으로 국민이 이기는 나라를 만들어갑시다 여기 있는 수많은 시민들이 경력을 날조하고 합력을 조작하고 위변조한 소시오패스 김건이를 구속시켜야 합니다 김건이를 구독하는 그날까지 우리의 싸움 우리의 주장은 멈추지 않을 것인데 동의하시면 한성 시-작 고맙습니다 감사합니다.